เจริญสุขเจริญพร สวัสดี ยามค่ำคืน มายังอุบาสกอุบาสิกา พุทธบริษัทตังหลาย ทุกผู้ทุกคน ทั้งหญิงทั้งจาย ผู้เฒ่าผู้แก่ เด็กขาอ่อนน้อย ตี้ได้ฮับฟังอยู่ในเวลานี้ โอกาสต่อไปนี้ จะใจ๊เวลาประมาณ 2 ชั่วโมงย่อมเยาะ จะได้มานำเสนอเนื้อหาสาระ สิ่งละอันพันละน้อย เป๋นข้อเตือนจิตสะกิดใจ๋ แก่บรรดาอุบาสกอุบาสิกาตังหลาย ทุกผู้ทุกคนเนาะ ตี้ได้ยินได้ฟังอยู่ในเวลานี้ ช่วงนี้ตางสถานีวิทยุต่างๆ ก่ำลังตี้จะปรับจัดจูน รองรับเอาจากเครือข่ายคลื่นสีขาวของเฮา เข้าไปสู่ยังสถานีท้องถิ่น ในแต่ละอำเภอแต่ละจังหวัด โอกาสเวลาตี้จะเข้ารายก๋านของธรรมะ ก็รอไปแถมสักเล็กสักน้อยนะ เพราะว่ามันอาจจะบ่เต้ากั๋นนะ เพราะว่าบางสถานีเปิ้นก็ฮับสัญญาณได้ไว บางสถานีเปิ้นก็ต้องฮับก๋านถ่ายทอดจากสถานีวิทยุส่วนกลาง ก็คือตางฮับก๋านถ่ายทอดจากกรมประชาสัมพันธ์เนาะ ข่าวคราวเหตุก๋ารณ์บ้านเมือง อะไรๆ ตี้น่าฮู้น่าเข้าใจ๋ เฮาก็จะได้ฮับฟังจากสถานีส่วนกลาง หรือว่าสถานีกรมประชาสัมพันธ์ ตี้รัฐบาลเปิ้นจะได้ชี้แจ๋งบอกข่าว หื้อหมู่เฮาตังหลายได้ยินได้ฟังกั๋น ต้องอาศัยสถานีเครือข่ายตี้อยู่ยังท้องถิ่น ท้องถิ่นในแต่ละอำเภอ คลื่นสีขาวเพื่อชาวประชาของเฮานี้ก็เช่นเดียวกั๋น สถานีท้องถิ่น ถ้าเปิ้นพร้อมพอตี้จะฮับได้ เปิ้นก็จะฮับสัญญาณจากคลื่นสีขาว เพื่อนำไปเผยแผ่ ตี๋แผ่หื้อป้อแม่ปี้น้องบ้านเฮาตังหลายได้ยินได้ฟังกั๋น เพราะฉะนั้นคืนวันจันทร์ทุกๆ คืนเนาะ ทุกๆ คืนวันจันทร์ แล้วก็ทุกคืนวันเสาร์ อันนี้ก็ตี้อำเภอเวียงป่าเป้าของเฮานี่ จะมีอยู่สามสถานีฮับสัญญาณพร้อมกั๋น มีสถานีหยัง สถานีดอยหมอกเรดิโอนี่ 103.50 เมกะเฮิรตซ์ อันนี้สถานีท้องถิ่น ทีมงานของคุณโยมดารุณี คุณโยมดารุณี ก็ยังกระจายสถานี กระจายเสียงไปยังสถานีต่างๆ ตี้มาฮับสัญญาณจากคลื่นสีขาวเพื่อชาวประชานี่ มาหื้อป้ออุ๊ยแม่อุ๊ยเฮาตังหลายได้ยินได้ฟังกั๋น โอ้ ตางภาคเหนือนี่เกือบจะทุกสถานีเน่อ เ เกือบจะทุกอำเภอ จะทุกสถานี เกือบจะทุกอำเภอเนาะ ตี้ภาคเหนือของเฮา โดยเฉพาะอย่างยิ่งตี้เปิ้นส่งสัญญาณเป๋นเสียงสัญญาณตางปื้นบ้านปื้นเมือง เป๋นกำเมือง อู้กั๋นเข้าใจ๋กั๋นง่าย เพื่อจะหื้อได้ ฮับเนื้อหาสาระ ขจัดปัดเป่าสิ่งชั่วร้ายตังหลาย ตี้มีอยู่ในต๋นในตั๋ว ในจิตในใจ๋ของเฮา หื้อหลุดน้อย หื้อหลุดถอยออกไป หื้อห่างไป หื้อเบาไป นี่ คนเฮาตึงมื้อตึงวันนี่เฮามันหนักลูก หนัก หนักสะปะหนัก หนักอกหนักใจ๋ หนักสมอง หนักกำกึ๊ด ยิ่งกึ๊ดนักก็ยิ่งหนักนัก เปิ้นตึงว่ากำกึ๊ดยิ่ง กำกึ๊ดยิ่งหนักใจ๋ เนาะ หน่วยไม้ ถ้ามันหน่วยนักก็หนักกิ่ง กำกึ๊ดยิ่งหนักใจ๋ จะว่ายิ่งก็ว่ายิ่ง ความหมายเดียวกั๋นเนาะ กำกึ๊ดยิ่ง คือกึ๊ดนักๆ อะ หรือว่ากำกึ๊ดยิ่ง อ่ะ ถ้ายิ่งนี่มันจ่องหองอยู่เนาะ ยิ่งผยองจ่องหอง น่าจะเป๋นกำกึ๊ดยิ่งมากกว่า กำกึ๊ดยิ่งหนักใจ๋ สถานีตี้รองรับพระธาตุม่อนจอมผ่อในค่ำคืนวันนี้ก็มี สถานีดอยหมอกเรดิโอ 103.50 พร้อมกับทีมงานดารุณีทั่วไป ทั่วทุกภูมิภาค อีกสถานีหนึ่งถัดมา ถัดมาแถมสถานีหนึ่งก็คือ สถานีคนฟ้าเดียวกั๋น คนฟ้าเดียวกั๋น อันนี้ก็ทีมงานของคุณโยมธนวรัญ เอ้ย ลืมจื้อไปแหละ มันจะนี่ เฒ่าชะแลแก่ชรา คนฟ้าเดียวกั๋นก็แล้วกั๋นเนาะ 99.75 เมกะเฮิรตซ์ ตี้เฮาจักได้ยิน เปิ้นจัดรายก๋านเพลง จัดรายก๋านเพลงต่างๆ ทุกๆ ชั่วโมง พร้อมกั๋นนั้นก็มีก๋านประชาสัมพันธ์ โฆษณา จำหน่ายขายสินค้า ของเปิ้น สินค้าหลักนี่กาแฟลูก กาแฟมาลองอี้ลูก แล้วก็สินค้าสมุนไพร หลายเนื้อ หลายเนื้อ หลายตั๋วหลายอย่างเนาะ ลองสนใจ๋ลองฟังผ่อ 99.75 เมกะเฮิรตซ์ คนฟ้าเดียวกั๋นนี่นะ นี่ออกทุกวัน แต่สำหรับเวลาตี้เปิ้นถวายหื้อตางพระธรรมของเฮานี่ก็มีอยู่ 2 วัน เต็ม 2 วัน 2 ชั่วโมง วันละ 2 ชั่วโมงเต็ม ก็คือวันเสาร์แล้วก็วันจันทร์ 2 วันนี้ วันเสาร์ก็ต้านพระครูปริยัติรัตนโชติ วันเสาร์แล้วนี่บ่ได้มาสักกำ ไปสัญจรไปตางใดก็บ่ฮู้ ป่านนี้ยังบ่ปิ๊กเตื้อก้า ถ้าพระครูปริยัติอยู่ไหนฟังบ่าเดี่ยวนี้ แจ้งมาผ่อลอ แจ้งมาตางไลน์ก็ได้เนาะ นี่สถานีตี้อำเภอเวียงป่าเป้า แล้วก็อีกสถานีนึ่ง ก็คือสถานีแม่ขจารโมเดิร์นเรดิโอ อันนี้ 94.50 เมกะเฮิรตซ์ นี่ก็มีเครือ มี รัศมีก๋าน ส่งสัญญาณไปก็ ผ่านไปก็หลายอำเภออยู่เนาะ ตี้ปี้น้องญาติโยมเฮาติดต๋ามฮับฟังอยู่ พดไปแผวแม่ใจ๋ พดไปแผวพะเยาปู้นน่ะ แม่ขจารโมเดิร์นนี่ก็บ่ใจ้ย่อยๆ เหมือนกั๋นเนาะ ไปไก๋อะละ ปี้น้องตางแจ้ห่ม ตางเมืองปาน ลองหมุนมาผ่อลอ 94.50 หรือว่า 99.75 ลอง ถ้าเผื่อว่าสถานีดารุณีมันดักไป เฮาก็ลองหมุนไปตี้อื่นผ่อ แต่ถ้าหากว่าตี้อื่นมันดักไปก็หมุนมาตี้ดารุณีนี่ จะได้ก็สามสถานีนี่คงจะบ่ดับพร้อมเดียวกั๋นหมดอะเนาะ นอกเสียจากว่ามีปัญหาเกี่ยวกับไฟฟ้าเท่านั้นเอง ไฟฟ้านี่ ถ้าไฟฟ้าดับต้นทางแล้วก็ดับหมดแล้วเนาะ แต่ว่าระหว่างแม่ขจานกับเวียงป่าเป้านี่ ไฟฟ้าคงจะคนละสายกั๋น บางทีเวียงป่าเป้าดับ แต่แม่ขจานบ่ดับเนี่ย บางเตื้อแม่ขจานไฟดับ แต่เวียงป่าเป้าบ่ดับ แต่ละสถานีแต่ละตี้นั่นก็รับสัญญาณจากคลื่นสีขาวเพื่อชาวประชา ตั้งแต่เวลา 2 ทุ่มไปจ๋นเถิงเวลา 4 ทุ่ม ทุกคืน ไม่เว้นวันเสาร์อาทิตย์เนาะ ทุกคืน ไม่เว้น เพื่อมาเป๋นเพื่อนญาติโยมตังหลาย อย่างโดยเฉพาะอย่างยิ่งเวลาเมื่อคืนวันนี้ เมื่อคืนวันจันทร์ เพื่อนคนหลับเดิ็กเนาะ คืนวันจันทร์นี่เพื่อนคนหลับเดิ็ก ก็มาเป๋นกู้เป๋นกิมกั๋น มีอะไรอะไรตี้จะเป๋นหนตางนำไปสู่ความสุขความสงบ ความอบอุ่นจิตอบอุ่นใจ๋ ก็จะนำเอาสิ่งเหล่านั้นมาบอกมากล่าวหื้อญาติโยมตังหลายได้ยินได้ฟังกั๋น ท่านพระครูปริยัติแจ้งมาแล้ว บ่าเดี่ยวนี้อยู่ตี้พัทยาว่ะ เฮ้อ ไปเล่นน้ำก้า ฝนตกมาเล่นน้ำ ระวังคลื่นเน่อ อยู่พัทยาชัดเจนดี อันนี้ก็คงจะฟังจากออนไลน์ ออนไลน์นี่ฟังได้ทั่วโลก วันก่อนนั้นก็ละอ่อนจากไหน จากอเมริกาก้าเนาะ เออ แม่นอะ อเมริกา ไปทำก๋านทำงานอยู่ปู๊น แต่เวลามัน ลองเปิดผ่อ ก็ได้ยินอยู่ แต่เวลามันบางทีก็เขาก่ำลังทำงานอยู่เอี้ยเนาะ อาจจะมีช่วงพักเล็กพักน้อยก็ลองเข้าไปฟังผ่อ ก็ฟังได้นี่นะ เวลามันบ่เต้ากั๋นนี่ บ้านเฮา 2 ทุ่ม บ่าเดี่ยวนี้ ตางปู๊นเปิ้นกี่โมงกี่ทุ่มไปฮู้เนาะ จั่งใดแหก็ดี ค่ำนี้คืนนี้ ขออนุโมทนาขอบคุณขอบใจ๋กับศรัทธาญาติโยมตังหลาย นักศีลนักบุญทุกผู้ทุกคนเนาะ ตี้ได้หื้อความร่วมไม้ร่วมมือ หื้อก๋านสนับสนุน อุปถัมภ์ในรายก๋านกุศลก๋านบุญต่างๆ จะเป๋นตี้ใดก็ต๋าม ตี้มีช่องตางตี้จะทำหื้อเกิดบุญ ช่องตางตี้จะทำหื้อเฮามีความเบาลง จากตี้เฮาหนักๆ มา เมื่อเฮามีโอกาสได้ทำบุญก็ทำหื้อเฮาป๋งวางภาระบางสิ่งบางอย่าง แล้วไปแบกเอาบุญเข้ามาใส่แตนตี้ ก็ทำหื้อใจ๋ของเฮามันเบาขึ้น ใจ๋เบาขึ้น บ่ใจ้เบาลงนะ ถ้าหนักนี่ต้องว่าลงนะเนาะ หนักลง เบาขึ้น บางทีก็ใจ๊ผิด ใจ๊ผิดเหมือนกั๋นนะ เออ อย่างกับ อย่างหมู่ปี้น้องเวียงป่าเป้า เจียงดาว เมืองฝาง ตลอดจ๋นเถิงตัง อะหยังก็ ตะวันออกเนี่ย ตังเมืองเทิง ตังอย่างเนี่ยเนาะ ตังเมืองเทิง เมืองพานอย่างนี้ ตังเจียงฮายนี่ เฮาจะว่าไหลล่อง เฮาจะว่าล่องใต้นี่ว่าบ่ได้นะเนาะ เออ มันต้องว่าล่องเหนือ ปี้น้องเจียงดาว เมืองฝาง เมืองป้าว เมืองฝาง เจียงดาวนี่เนาะ เวียงป่าเป้า แม่ใจ๋ แม่ใจ๋นี่บ่ฮู้ไหนเนาะ เวียงป่าเป้า เมืองพาน แล้วก็ไปเถิงเมืองเทิงนี่ อันนี้ต้องว่าล่องเหนือนะ ล่องเหนือ ถ้าเฮาว่าล่องใต้นี่ มันบ่ถูกกับทิศทางของน้ำอะเนาะ น้ำมันไหลไปตางเหนือ เฮาก็ว่าล่องเหนืออีกอะ แต่มันบ่ติดปากอะ อะหยังก็ต้องว่าล่อง ล่องใต้ ล่องใต้ ล่องใต้นั่นน่ะ มันก็มีกำตี้หื้อมัน กำบางอย่างก็ถูก บางอย่างก็บ่ถูก แต่ก็เข้าใจ๋ เอาความเข้าใจ๋กั๋นว่า อย่างนี้ก็เหมือนกั๋น โอ้ หนักขึ้น หนักขึ้นติ๊กๆ กำว่าขึ้นนี่คือมันเพิ่มเนาะ เฮาไปเข้าใจ๋กั๋น กำว่าขึ้นก็คือเพิ่ม เพราะฉะนั้นเมื่อมันหนักๆ เฮาก็มักจะใจ๊กำว่าเพิ่มก็คือขึ้นนี่นะ ถ้าน้ำมันหนัก น้ำก็หนักขึ้นติ๊กๆ นี่เนาะ น้ำหนักขึ้นติ๊กๆ ถ้ารถขนดินเนาะ รถขนดิน ขนไปขนไป โอ้ ขนหนักขนาดหนัก หนักลง หนักขึ้น หนักขึ้นน่ะ รถมันหนักขึ้น หนักขึ้น ขนดิน ขนดินแล้วก็หนักขึ้นว่ะ บ่ต้องหนักลงก่ะเนาะ หนักขึ้น หนักขึ้น ถ้าหนักนี่ก็ขึ้น ก็น่าจะถูกต้องอยู่ ถ้าหนักนี่ขึ้นนี่บ่น่าจะถูกอะ หนักนี่มันต้องลง เฮาลองเอาของหนักๆ ไปวางบ่ลอ มันเต็กลงติ๊กๆ อะ มันหน่องลงติ๊กๆ อะเนาะ จะขึ้นจะลงก็ต๋ามใจ๋มันเต๊อะ แล้วแต่ใผ แล้วแต่ใผจะโล่งปาก เกยว่ามาอย่างใดก็ว่ากั๋นไป เปิ้นบ่ยับอะ ใผบ่ยับอะเนาะ ว่าผิดว่าถูก ว่าไปเต๊อะ เอามันคล่องปากโล่งปากว่า ถ้ามันบ่ผิดบ่ผวนเกินไปก็ไม่เป๋นไร ถ้ามันผิด แก่ไปแล้วก็บ่ใค่ไหว บ่ใค่อาละเหมือนกั๋น บางอย่างมันก็ทำหื้อผิดหื้อเพี้ยนเหมือนกั๋น ผิดเพี้ยนจ๋นเสียรูป เสียรูป เสียร่าง เสียระบบ มันก็ไม่ถูกต้องเนาะ ผิดเล็กผิดน้อยไม่เป็นไร แต่ถ้าผิดเล็กผิดน้อย ผิดบ่อยๆ ก็น่าเป็นห่วงอยู่เหมือนกั๋น คนโบราณเฮาเปิ้นว่า ขี้เป๊อะป้อหางหมู บ่าเดี่ยวนี้บ่หันนะ ขี้เป๊อะป้อหางหมูนี่ เพราะจาใด เพราะหมูมันบ่าเดี่ยวบ่ใจ้เหมือนหมูตะก่อน หมูตะก่อนนี่มันไปนอนไปเลย นอนขี้ดิน นอนขี้เป๊อะ นอนหยังต่อหยัง ตังป๋ายหางมันจะมีขนอยู่หน้อยอะ หมูเนี่ย ป๋ายหางมันมีขนอยู่หน้อย ถ้าไปนอนขี้เป๊อะตี้ไหนก็ ขี้เป๊อะก็ติดหางมันหน้อย ถ้าขี้เป๊อะนั้นบ่หลุด มันก็แห้งไป แห้งไป ถ้าแหมวันไปนอนแถม ขี้เป๊อะมันก็ไปป้อตี้อันเก่านั่นเนาะ มันก็เยียะเพิ่ม ทำหื้อเพิ่มขึ้น เพิ่มขึ้น อย่างกับไม้ด้ามปูนนี่กั๋นเนาะ ไม้ด้ามปูน ไม้ควัดปูน ตะก่อนนี่เปิ้นกิ๋นปูนเนาะ กิ๋นปูน กิ๋นหมาก เอาไม้ด้ามปูนนี่ไปซอกๆ ขวดตี้ใส่ปูน เอามาแปดๆ กับใบปู อันตี้แปดนั่นก็หาหมดไปอะ แต่อันตี้มันบ่ได้แปดน่ะก็ตังเก๊ามันน่ะเนาะ สูงขึ้นมา สูงขึ้นมาก็ป้อนักขึ้น นักขึ้น นักขึ้น เฒ่า จะว่าเป๋นปมปกคก เป๋นปมปกคก แต่ก็บ่เกยถาออก คงจะมีเคล็ดลับอะหยังสักอย่างอะ ตี้ว่าบ่หื้อถา บ่หื้อถากออกไปนั่นนะ ขี้เป๊อะป้อหางหมู ละอ่อนเกย ตะก่อนเกยเป๋นละอ่อน ได้ยินเขา ได้ยินหมู่เล่า เล่าเรื่องเจี๊ย เล่าเรื่องนิทาน จะว่าเจี๊ย เรื่องเล่าอี้เนาะ มีคนนึ่งมันไปแอ่วป่า มันไปเอาปืน มันจะเอาปืนไปยิงสัตว์ป่ากะ นั่งผกอยู่ตี้ห้างหั้น ผกไป ผกไป บ่มีหยังมาสักอย่าง เพราะว่า ตี้ห้างตี้มันผกน่ะ มันมีแหล่งน้ำอยู่ตางปื้นน่ะ เป๋นนกเป๋นหยังจั่งมา กิ๋นน้ำอี้โล นี่อู้กั๋นเอาม่วนนะ บ่ได้เอาสาระนะ ก็อู้กั๋นไปอู้กั๋นมา พอมันผกไป ผกไปได้จักเมิน บ่หันหยังมาสักอย่าง ได้สักกำ ได้ยินเสียงนกฮ้องตางบน ถ้าจะยามนี่ ยามแล้งนี่ นกมันฮ้องตางบนสูง มันฮ้องจาใด มันฮ้องโป๊ก โป๊ก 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 อี้เหรอ มันก็ฟังเสียงนกฮ้อง ได้สักกำหยังมา ตังลุ่ม ผ่อไปก็หันหมูมาหั้นตั๋วนึ่ง มันเอาหางฟาด มันเอาหางตี้มันติดขี้เป๊อะตังป๋ายหางมันน่ะ มันเอาหางฟาดขี้ปุ๋มมัน โป๊ก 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 นกฮ้อง หมูป่าตั๋วนึ่งเดินเข้ามา เอาหางฟาดกับขี้ปุ๋มของมันตึงสองครั้ง ปุ๋มปิ้ง ปุ๋มปิ้ง ฟาดครั้งนึ่งดังปุ๋ม ฟาดครั้งนึ่งดังปิ๊ก นี่เนาะ ปุ๋มปิ้ง ปุ๋มปิ้ง จังหวะตี้นกตั๋วนั้นก็ฮ้องอยู่บนปู๊นน่ะ โป๊ก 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 จังหวะใดจังหวะกั๋นตึง หมู ฟาดหางมัน ปุ๋มปิ้ง ปุ๋มปิ้ง เข้า ม่วนนี่ โป๊ก โป๊ก ปุ๋มปิ้ง โป๊ก โป๊ก ปุ๋มปิ้ง แหมสักกำมีนกจี่แจ๊บบินนู่นไหนบ่ฮู้มา มาเถิงก็มาจับอยู่ตี้ใก้ๆ กับหมูหั้น โป๊ก โป๊ก ปุ๋มปิ้ง นกจี่แจ๊บฮ้องแช่ โอ้ ไอ้หมอตี้ไปผกนั่นก็อดบ่ได้ ลงจากต้นไม้มันก็ฟ้อนเลย หมูนกอย่างหมู่นั้นก็ปากั๋นบินไปเหีย มันฟ้อนจังหวะตี้แมงสามตั๋วนั้นมันเล่นดนตรี จับจังหวะมันพอดี นี่เอาเรื่องเล่ากั๋น ตลก ตลก เป๋นละอ่อน เล่าหื้อกั๋นฟัง บ่าเดี่ยวนี้บ่มีอะ นะ เล่าได้ก็บ่หันภาพอะเนาะ มันบ่หันภาพ แต่ถ้าอย่างแต่ก่อนเนี่ยเปิ้นเล่าตวยหันภาพไปตวยลูก หลับต๋าฟังไปตวยก็ นึกภาพออกเลย นกฮ้องอยู่บนปู๊น นกปรดกอะ โป๊ก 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 หมูฟาดหางดังปุ๋มปิ้ง ปุ๋มปิ้ง นกอี่แจ๊บฮ้องได้จังหวะพอดี แช่ กำๆ ก็แช่ อะหยังนี่เอามาว่ากั๋นนี่ ญาติโยมตังหลาย ก็เฮาพยายามตี้จะบ่หื้อมันซีเรียส บ่หื้อมันเครียดเวลาฟังเนาะ ฟังได้ไปเนื้อหาสาระ ตี้ได้นำมาบอกมากล่าวกั๋น ในช่วงระยะเวลาตี้ผ่านมาหลายวันหลายสัปดาห์ตี้ผ่านมานี่ หลายสัปดาห์เน่อ ตั้งแต่ต้นเดือนกุมภามาแล้ว แม่นกาเนาะ ตั้งแต่ต้นเดือนกุมภามา ตาง สถานีวิทยุคลื่นสีขาวของเฮานี่ก็ได้ประกาศประชาสัมพันธ์ข่าวสารก๋านบุญหื้อหมู่เฮาตังหลายได้ยินได้ฟัง แล้วก็มีสมาชิกเครือข่ายของเฮา หลายผู้หลายคนก็ได้ ร่วมกิจกรรมในงานบุญต่างๆ ตี้เฮาได้รับ ได้ยินได้ฟังจากตางสถานี จากตางคลื่นของเฮาได้ชี้แจ๋งบอกกล่าวหื้อกั๋นได้ฟังไป โดยเฉพาะอย่างยิ่งก็เรื่องก๋านทำบุญทำทานเนาะ เรื่องก๋านทำบุญทำทาน ตี้ตุ๊ลุงดอย แจ้งบอกไปก็คือเรื่องของเกี่ยวกับก๋านจ้วยกั๋นแป๋งถนนหนตาง อันนั้นก็สำเร็จเสร็จสิ้นไปภายใน 10 วัน ภายใน 10 วัน ถนนยาว 315 เมตร กว้าง 4 เมตร เทยางเรียบร้อย งบประมาณ 300,000 ป๋าย ญาติโยมบริจาคกั๋นมารวมกั๋นแล้วได้ 500,000 ป๋าย ส่วนตี้เหลือก็เอาไปจ้างเปิ้นแป๋งจ่อฟ้าปานลม ดอกหน้าแหนบ ตี้บนวิหาร ซ่อมแซมของเก่าหื้อมันสำเร็จลุล่วงไปด้วยดี ตานไปแล้วเน่อ ป้ออุ๊ยแม่อุ๊ยตังหลาย ได้กิ๋นได้ตานไปแล้วตึงสองอย่างอะ ถนนก็ตานไปแล้ว จ่อฟ้าปานลมหน้าแหนบก็ตานไปเมื่อวันเดือน 6 เป็งตี้ผ่านมานี่ เดือน 6 เป็งตี้ผ่านมานี่ โอ้ ปี้น้องญาติโยมตางอำเภอเทิง ส่งเข้ามานี่ ตอบรับข้อความ ถ้าฟัง ปี้น้องอำเภอเทิงนี่ฟัง สามารถตี้จะฟังจากสถานีวิทยุเจียงแสนได้นะ เจียงแสนได้ ตางอำเภอพานนี่ก็ถ้าจะได้อยู่ ของดารุณี จะเป๋นสถานีเจียงแสน สถานี ดูเหมือนจะ ฮูซางก็ดูเหมือนจะมี ก็ลองหมุนๆ ผ่อเน่อ เอาวิทยุธรรมดามาหมุนผ่อ ถ้าฟังตางออนไลน์บางทีอาจจะบ่สะดวกเนาะ ลองฟังตางวิทยุทรานซิสเตอร์ดู สถานีเมืองพาน สถานีเจียงแสน แม่ใจ๋นะ แม่ใจ๋ แม่ใจ๋ก็ของตี้ทีมงานดารุณีอะเนาะ ลองฟังผ่อ ตุ๊ลุงจะเป๋นกู้เป๋นเปื้อนกับญาติโยมตังหลายไปจ๋นเถิง 4 ทุ่มนะ มีสิ่งละอันพันละน้อยก็บอกกล่าวเล่าขานหื้อกั๋นฟัง ตุ๊ลุงได้ตั้งกลุ่มไลน์ขึ้นมากลุ่มนึ่ง จื้อว่า จื้อกลุ่มนั้นว่า กลุ่มอะหยังก็ กลุ่มร่วมสร้างทางสวรรค์นะ กลุ่มร่วมสร้างทางสู่สวรรค์อีกอะเนาะ ร่วมสร้างทางสู่สวรรค์ กลุ่มไลน์นั้นก็ป่านนี้มาจ๋นเถิงเวลานี้ก็ยังบ่ได้ยุบไปเตื้อเน่อ บ่ได้ยุบไปเตื้อ แล้วก็กึ๊ดว่าจะบ่ยุบมันอะ หื้อมันอยู่อย่างอั้น เพราะว่ามันจะเป๋นสื่อ เป๋นสื่อสำหรับหมู่เฮาตี้ได้เป๋นนักศีลนักบุญ ผู้มีบุญเนาะ เป๋นกลุ่มของผู้มีบุญตี้จะได้ร่วมกั๋น ได้ฮับทราบข่าวคราวอะหยังต่างๆ ถ้าเฮามีข่าวมีคราวเกี่ยวกับความจ๋ำเป๋น วัดวาอาราม สถานตี้สาธารณะ มีความจ๋ำเป๋นใค่จะขอความร่วมไม้ร่วมมือ ก็จะเอามาแจ้งในกลุ่มนั้น กลุ่มสร้างทางสู่สวรรค์ ก๋านสร้างทางสู่สวรรค์นี่บ่ได้หมายเถิงถนนหนตางอย่างเดียวเนาะ ตางใดก็ได้ตี้มันเป๋นตี้จะนำไปสู่สวรรค์ ก็คือก๋านทำบุญนั่นเองอะนะ ก็จะขอถือเอาข่าวสารงานบุญตี้จ๋ำเป๋น ได้มาลงแจ้งหื้อกั๋นได้ฮับทราบตางกลุ่มไลน์ กลุ่มสร้างทางสู่สวรรค์นั่นนะ จะเอาลงมากลุ่มนั้นแจ้งหื้อกั๋นได้ฮับทราบ แล้วเต้าตี้ผ่านมานี้ หลังจากตี้ตางวัดพระธาตุม่อนจอมผ่อ ได้ฮับบริจาคผ่านกลุ่มไลน์มาแล้ว ตางเฮาก็ได้ปิดฮับบริจาคไปเมื่อวันตี้ 20 ตี้ผ่านมา วันตี้ 20 เดือนกุมภา เฮาก็ปิดฮับบริจาคตางกลุ่มไลน์ แต่ก็กลุ่มยังอยู่ มีอยู่ช่วงนึ่ง ถัดจากก๋านสร้างถนนขึ้นบนดอยจอมผ่อ เฮาก็มีก๋านประชาสัมพันธ์ ขอความร่วมไม้ร่วมมือจ้วยกั๋นสร้างถนน สร้างถนนตี้ในสำนักงาน สถานี ในสำนักงานหรือว่าสถานีอนามัย ตี้เรียกว่าโรงพยาบาลประจำตำบลน่ะนะ อันนั้นก็ ตี้ต๋ำบลป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ก็เป๋นก๋านเทถนน เทถนนซีเมนต์ เทถนนคอนกรีต ก็ได้รับความร่วมไม้ร่วมมือจากผู้ใจ๋บุญตังหลาย ได้ฮ้ายได้ฮอมกั๋นมาก็จ๊าดนักจ๊าดหลาย ก็บ่าเดี่ยวนี้ก็สำเร็จไปแล้วเน่อ ถนนในสถานีอนามัย หรือว่าสถานี รพ.สต. ตี้ต๋ำบลป่างิ้ว สำเร็จไปแล้วหนึ่งรายเนาะ ถัดจากม่อนจอมผ่อ แล้วตี้ยังประชาสัมพันธ์ค้างอยู่นี่ บ่าเดี่ยวนี้ก็คือเรื่องเกี่ยวกับก๋านสร้างก๋านแป๋งพญานาค เออ แป๋งพญานาคเนาะ แป๋งพญานาค ตี้บ้านปะปากะยอ หรือว่าบ้านปี้น้องชนเผ่าบนดอย ตี้บ้านห้วยไม้เดื่อ บ้านห้วยไม้เดื่อ ก็แป๋งกั๋นไปตึงวัน ตึงวัน ตึงวัน นาคตั๋วก็ใหญ่พ่อง พอสมควร แล้วยาวนี่ขนาดนักเน่อ เออ ยาวนักแก คดง่องคดแง่ง ถ้าใผมีโอกาสก็เปิดในไลน์ผ่อ ในไลน์ของกลุ่มขึ้นไลน์ ไลน์ตี้ว่าร่วมสร้างทางสวรรค์น่ะนะ เออ มี เอาไปแจ้งไว้ในหั้น ส่งไปหื้อผ่อกั๋น จ๋นกว่าจะสำเร็จ เมื่อสำเร็จเสร็จสิ้นแล้ว เฮาก็จะปิดรับบริจาคในงานนั้นๆ เดี๋ยวนี้เฮาปิดรับบริจาคตางไลน์ไปอยู่สองไลน์ละ ไลน์หนึ่งก็คือวัดพระธาตุม่อนจอมผ่อ อันนั้นก็ปิดไป แล้วก็มีโรงพยาบาลประจ๋ำต๋ำบลป่างิ้ว อันนั้นเมื่องานเสร็จแล้วเฮาก็ปิดบัญชีไป แต่ว่างานตี้จะแป๋งพญานาคอยู่นี่ พญานาคนี่ บ่าเดี่ยวนี้ก็ก่ำลังเปิดบัญชีใหม่ไว้หั้น ก็มีหลายผู้หลายคนตี้ได้โอนเข้าบัญชีไปแล้วก็หลายท่านอยู่ โอนนักพ่อง โอนน้อยพ่องก็ต๋ามก๋ำลังอะนะ เพราะว่าเฮามีบุญ หมู่เฮาตังหลายตี้ได้ยินได้ฟังอยู่นี้ ทุกคนเป๋นคนมีบุญตังนั้น เฮาจะไปหื้อบุญเก่าของเฮาสูญไป หายไป บุญเก่าตี้เฮาได้เกิดมาเป๋นคน เกิดมาเป๋นคนแล้วก็มีอังกลักษณะครบถ้วน มีปากอู้ได้ กิ๋นได้ มีหูฟังได้ ได้ยินได้ มีต๋าก็สามารถผ่อหันได้ ปายบ่ปอมีความสมบูรณ์ตางร่างก๋ายเนาะ บ่มีโรคภัยไข้เจ็บ เปิ้นไปได้ เฮาไปได้ เปิ้นกิ๋นได้ เฮากิ๋นได้ เฮาก็บ่ลืมบ่ละ เฮานี่เป๋นผู้มีบุญ บุญเก่าส่งมาหื้อเฮาได้เกิดเป๋นมนุษย์ ได้พบพระพุทธศาสนา เปิดช่องตางหื้อเฮาได้ทำบุญ เฮาก็พยายามตี้จะทำไปเต๊อะ ญาติโยมตังหลาย นักบ่ว่า น้อยบ่ว่า ใผตึงบ่ได้ฮู้ได้หันตวยเฮา โดยเฉพาะอย่างยิ่งก๋านทำบุญด้วยจตุปัจจัย บ่าเดี่ยวนี้มันง่ายสะดวก โอนเข้าบัญชีไป เสร็จเรียบร้อยแล้วก็ตั้งสัจจะอธิษฐาน นึกเถิงบุญตี้เฮาได้ทำเวลานี้ ก็บอกว่าขอบุญตี้ข้าพเจ้าได้ทำตี้เป๋นบุญใหม่เนี่ย ได้ไปเชื่อมต่อกับบุญเก่าตี้ข้าพเจ้าได้ทำมาในภพก่อนจาติก่อน ได้ทำมาในอดีตเมื่อใดก็ต๋าม เมื่อบุญใหม่ของข้าพเจ้าได้ไปสมทบกับบุญเก่าแล้ว ก็ขอหื้อมีพละก๋ำลังดูดเอาบุญเก่าตี้ข้าพเจ้าได้ทำไว้แล้วนั้น มาจ้วยปกป้องคุ้มครองฮักษา มาจ้วยอำนวยความสะดวก หื้อก๋านทำก๋านทำงานของเฮาได้ราบรื่นคล่องง่าย เป๋นโรคภัยไข้เจ็บอันใดตี้มีอยู่ก็ขอหื้อปันห่มปันหาย โดยพลังแห่งบุญเก่าขอจ้วยมาสนับสนุน หื้อเฮาได้ฮับบุญตี้เฮาเกยทำมาแล้ว บ่หื้อมันสูญไป ถ้าเฮาบ่ได้ไปเติมบุญเก่า บุญใหม่ เฮาบ่ได้ไปเติมบุญเก่า มันก็อยู่หั้นน่ะ มันบ่เชื่อมเถิงกั๋นเนาะ ระหว่างบุญใหม่กับบุญเก่ามันบ่ได้เชื่อมเถิงกั๋น เพราะบุญใหม่เฮาบ่ได้ทำ เหมือนกับว่าเฮาเกยขุดห้องน้ำไว้ตี้หน้าบ้านของเฮาอี้น่ะเนาะ ขุดห้องน้ำไว้เมื่อแป๋งบ้านใหม่ๆ อยู่ไป อยู่ไป 2 ปี๋ 3 ปี๋ 4 ปี๋ 5 ปี๋ เฮาใค่ได้น้ำมาใจ๊ตังหลังบ้าน แต่เฮาบ่ได้ไปขุด เฮาบ่ได้ขุด ห้องไปต่อเอากับห้องน้ำตี้เฮาขุดไว้เมื่อครั้งแรกนั้น มันบ่ได้ไปเชื่อมกั๋น น้ำก็จึงบ่ไหลเข้ามาหาบ้านตังหลังบ้านเฮาฉันใด น้ำมันไหลผ่านไป ผ่านไป ผ่านไปเหีย เฮาบ่ได้เอาน้ำนั้นมาใจ๊ ก็เพราะว่าเฮาบ่ได้ขุดห้องไปเชื่อมต่อกับน้ำตี้เฮาได้ขุดไว้ในอดีต บุญเก่าตี้เฮาได้ทำมาแล้ว จะเป๋นก๋านให้ทานก็ดี ก๋านฮักษาศีลก็ต๋าม ก๋านไหว้พระสวดมนต์เจริญเมตต๋าภาวนาพรหมวิหารตังสี่เนาะ ถ้าเฮาบ่ได้เยียะ บ่ได้ทำบ่าเดี่ยวนี้ มันก็อยู่ของมันอย่างอั้นน่ะ มันก็อยู่ของมันอย่างอั้น บ่หายไปไหน รอจังหวะตี้เฮาจะทำใหม่ไปเชื่อมกับอันเก่าอยู่ รอจังหวะอยู่ เฮาจะหันได้ว่าคนบางคน ญาติโยม ทำบุญเล็กๆ น้อยๆ แค่ว่าไป เปิ้นจวนไปไหว้พระสวดมนต์ ก็ไปไหว้พระสวดมนต์กับเปิ้น ฮ่ายฮอมจตุปัจจัยเล็กๆ น้อยๆ ต๋ามธรรมเนียม โอ้ เสร็จเรียบร้อยแล้วปิ๊กมาบ้าน เป๋นดีมีกิ๋นมั่งมูลตุ้นเต้า หิมาก้าขึ้น สบายอกสบายใจ๋ตั้งแต่หั้นมา แต่หมู่เฮาตังหลายบ่ค่อยจะกึ๊ดปะ เพราะว่ามันยังมีโมหะ มีโลภะ โทสะ โมหะ คอยปิดบังปิดกั้นความกึ๊ดของเฮา ตี้จะกึ๊ดไปเถิงเรื่องบุญเก่าบุญหลัง บางทีก็ถูกพญามารมาขัดขวาง บ่หื้อเยียะ บ่หื้อทำ นะ อันนี้ก็ เฮาก็ต้องหาวิธีก๋ำจัดหมู่มารตังหลาย หมู่อุปสรรคต่างๆ ก้อยๆ แคะออก ก้อยๆ ทำลายออกไป อย่างก๋านหื้อตานอย่างนี้ ก็ก้อยๆ ขจัดความตระหนี่ถี่เหนียว เมื่อก่อนเนี่ยเฮาขี้จิ๊สะปะ ขี้จิ๊หมด แต่พอได้ยินได้ฟังก็ดี พอได้ฮู้เรื่องฮู้ราวพ่อง เฮาก็มาขจัดปัดเป่าความขี้จิ๊ตระหนี่เหนียวแน่นของเฮาออกไป แล้วก็สร้างความยินดีปรีดา ตี้จะบริจาค ตี้จะจ้วยเหลือ สิ่งก่อสร้างต่างๆ ตี้เปิ้นได้บอกกล่าวเล่าขานหื้อเฮาได้ยินได้ฟัง อย่างตี้ถนนเนาะ สองตี้แล้วไปแล้ว พญานาคก็ก่ำลังจะทำกั๋นอยู่ มีจิตมีใจ๋ก็โอนเข้ามาเนาะ ต๋ามบัญชีได้แจ้งไปแล้วในกลุ่มไลน์นะ บ่ต้องผ่านตุ๊ลุงดอยเนาะ มันจะยุ่งยาก ผ่านตรงไปเลยเข้าบัญชีของพญานาค แต่ถามได้นะว่าบัญชีของพญานาคเลขอะหยังนี่นะ อันนี้เดี๋ยวก็จะบอกหื้อ แต่บ่ได้บอกในนี้เนาะ มันจะเสียเวลาเปิ้นเนาะ อีกอันนึ่งตี้จะขออนุโมทนา อันนึ่งตี้จะขออนุโมทนา ตี้ก่ำลังจะนำมาผ่านไลน์ มีข่าวบุญเนาะญาติโยมตังหลาย ข่าวบุญจะนำไปผ่านไลน์ ผ่านไลน์ร่วมสร้างทางสวรรค์นี่นะ ก็คือเกี่ยวกับก๋านสร้างถนนนะเมาะ ต๋อนนี้สร้างถนน แป๋งถนนติ๊กๆ ญาติโยมตังหลาย ตี้ไหนมันบ่ดีบ่งาม แป๋งได้ก็แป๋ง อันใดเป๋นงานของส่วนราชก๋าน เปิ้นจะเยียะจะทำก็เรื่องของเปิ้น แต่เฮาเนี่ยทำงานของส่วนของราษฎร ราษฎรเฮา ถ้าจะเอาส่วนราชก๋านมา มันก็บ่เพียงพอตี้จะไปตั้งงบประมาณน่ะเนาะ น้อยบ่นัก นักบ่น้อยเนี่ย หมวก10 เม็ด 20 เม็ด หรือว่าสัก 100 เม็ด มันก็ตางราชก๋านเปิ้นก็บ่ปอตี้จะไปตั้งงบประมาณ มีหลายคนลูก ตุ๊ลุงยังบ่ของบประมาณตางราชก๋าน โอ้ มันน้อยบ่นัก ปอออกเหย ปี้น้องจาวบ้านเฮาจ้วยกั๋นได้ก็จ้วยกั๋นไป อันนี้ก็ถนนคอนกรีตเสริมเหล็กวายเมตร เป๋นหนตางขึ้นวัดเหมือนกั๋น ขึ้นไปไหว้สาพระธาตุ ขึ้นไปไหว้สาพระธาตุ นั่นก็คือ ร่วมสร้างถนน ขึ้นไปสู่พระธาตุรัตนเจดีย์ พระธาตุรัตนเจดีย์ หรือจาวพื้นบ้านท้องถิ่นนี่เปิ้นเรียกว่าพระธาตุห้วยงูเหลิม นี่นะเนาะ พระธาตุห้วยงูเหลิม อยู่ทางด้านทิศตะวันออกของพระธาตุม่อนจอมผ่อ จากพระธาตุม่อนจอมผ่อนี่ ตรงไปตะวันออกนี่ก็ประมาณสัก โอ้ เกือบ 10 กิโลเหมือนกั๋นเน่อ เกือบ 10 กิโลเหมือนกั๋นละ ไก๋อะละอยู่ แต่ว่าหนตางจากตางลุ่มตี้จะขึ้นไปหา พระธาตุเจดีย์นั่นก็ มันก็รถขึ้นลำบากอะเนาะ ขึ้นลงลำบาก มันบ่ได้เทปูน บ่ได้เทซีเมนต์ คันเถิงหน้าฟ้าหน้าฝนมา น้ำไหลลงมาก็เยียะหื้อเป๋นฮ่อง เป๋นฮ่อง คันมันเป๋นฮ่องมากำ รถก็ขึ้นบ่ได้อะ กำนั้นนะ จะเอาข้าวน้ำโภชนะอาหาร จะเอาเครื่องมันหยังต่างๆ ไปไหว้ไปถวายไว้ตี้บนพระธาตุหั้นก็รถขึ้นบ่ได้ ก็ต้องหิ้วต้องก๋ำต้องแบกกั๋นขึ้นไป บางอย่างมันก็หนักเกินก๋ำลังตี้จะแบกจะหามกั๋นได้สะดวกสบาย ก็จ๋ำเป๋นจะต้องไปปรับถนนหนตางหื้อมันดีนะ ก็ปรับกั๋นทุกปี๋ ไถกั๋นทุกปี๋ มาปี๋นี้ต้านพระคุณเจ้าพระครูปลัดอนันต์ สุนทราจาโร พร้อมกับโดย ต้านอาจ๋ารย์สมคิด อาจ๋ารย์สมคิด ลืมฉายาเปิ้นไปเหีย แล้วก็มีป้อกำนัน ป้อกำนันตำบลเวียง เป๋นต่างผู้ต่างคนก็เป๋นเก๊าเป๋นกั๋นจ้วยกั๋น ต่างครูบาน้อยวัดหนองยาวตวย ต้านหลายต๋นหลายองค์อี้เต๊อะ ต่างคนต่างต๋นต่างองค์ก็ได้บริจาค จตุปัจจัยจ้วยกั๋นฮ้ายจ้วยกั๋นฮอม ตุ๊ลุงดอยยังบ่ได้ฮอมกับเปิ้นเตื้อ เปิ้นเริ่มลงมือกั๋นแต่เมื่อตะวาเนาะ วันตี้ 12 วันตี้ 12 แล้วเปิ้นจะทำบุญ กะว่าจะทำบุญวันตี้ 22เนาะ ญาติโยมตังหลาย จะใจ๊เวลา 10 วัน จะใจ๊เวลา 10 วัน ถ้าจะร่วมฮ้ายร่วมฮอมหยังกับเปิ้นสร้างตางสู่สวรรค์ ก็ขอเจิญเนาะ ติดต่อสอบถามมาตางไลน์นี่ก็ได้ เลขบัญชีเปิ้นก็มี แต่ว่าตุ๊ลุงบ่ได้เอามาตวย เลขบัญชี แต่เจ๊าก็หันเปิ้นแจกกั๋นอยู่ ตี้งาน สืบโหราชะต๋า ต้านพระครูโสธิภัทรคุณ เจ้าอาวาสวัดสลีคำเวียง อันนี้เปิ้นก็สืบชะต๋าไปแต่เจ๊านี่ บ่ค่อยจะสบายเนาะ เฒ่าชะแลแก่ชรามาละ อายุสังขารก็ล่วงโรยไป ผิวพรรณตลอดจ๋นเถิงความกระฉับกระเฉงก็ลดลง บ่ฮ้ายบ่ดีก็จะก้นจะเต้า ไปโรงพยาบาลก็หมอก็จัดยาจัดหยังหื้อมา บ่าเดี่ยวนี้มาพักผ่อนอยู่ตี้วัดละ วัดสลีคำเวียง แต่เจ๊ามีก๋านสืบโหราชะต๋า ตุ๊ลุงก็ได้แจ้งหื้อญาติโยมตี้ได้ไปร่วมทำบุญสืบชะต๋า ว่าใผจะร่วมทำบุญทำกุศลตวยก็ขอเจิญเน่อ อี้นะ ตี้วัด พระธาตุรัตนเจดีย์ นี่ก็ เป๋นข่าวอันตี้สองแล้วเน่อ อันตี้สามเนาะ ข่าวอันตี้สามละ ตี้จะแจ้งไปตางกลุ่มไลน์ของเฮาอยู่ แต่ต๋อนนี้ยังบ่ได้แจ้งเตื้อ แหมสักบึด ถ้าจบรายก๋านแล้วก็จะได้เอาไปแจ้งในกลุ่ม สำหรับสมาชิกกลุ่มของเฮาตี้ถอนตั๋วออกไปก็ไม่เป๋นไรนะ บางทีนี่ในตางกลุ่มนี่บางทีมันก็รำคาญเหมือนกั๋นเนาะ รำคาญเหมือนกั๋น มันติ้งต้องติ้งต้องอะ ก็ใค่จะขอบอกหื้อสมาชิกเฮาตังหลายก็แล้วกั๋นเนาะ กลุ่มตี้เป๋นก๋านทำบุญ กลุ่มสร้างบุญนี่ ก็บ่าเดี่ยวนี้มีหลายกลุ่มนะ หมู่เฮาตังหลายตี้ได้ยินได้ฟังอยู่บ่าเดี่ยวนี้ก็เป๋นสมาชิกเครือข่ายเดียวกั๋นเนี่ยเนาะ เป๋นสมาชิกเครือข่ายเดียวกั๋นนี่ก็พยายามฟังผ่อ เมื่อได้ยินได้ฟังแล้วก็แจ้งความประสงค์มาเน่อ ท่านผู้ใดมีความประสงค์จะเข้าร่วมกับกลุ่มนี้ ก็ขอเจิญได้นะ บอกมา เดี๋ยวตุ๊ลุงจะดึงเข้าไป ในกลุ่มของเฮานี่ กลุ่มสร้างทางสู่สวรรค์นี่ มีกฎกติกา มีกติกาว่า เฮาจะบ่เอาเรื่องก๋านบ้านก๋านเมืองไปลงในกลุ่มนั้นเนาะ เฮาจะบ่ส่งข้อความตี้เปิ้นส่งกั๋นทั่วๆ ไปอะ อย่างเช่นว่าข้อความเตือนเรื่องสุขภาพก็ดี ข้อความเตือนเรื่องมิจฉาชีพก็ดี ข้อความเตือนเรื่องน้ำท่วมไฟไหม้ ข่าวอย่างหมู่นี้นะ เป๋นข่าวเป๋นคราวนี่ เฮาขอร้องกับสมาชิกว่าบ่ต้องเอาไปลงในกลุ่มนั้น อย่างการ์ตูนดอกไม้ก็ดี หยังก็ดีเนี่ย บ่ต้องละ บ่ต้องเอาไปลงละ ยกเว้นการ์ตูนขอบคุณเนาะ การ์ตูนขอบคุณนี่ก็ควรจะส่ง แต่บ่ควรจะส่งเกินกว่านึ่งคนต่อนึ่งอันต่อวันนะ วันนึ่ง คนนี้จะกล่าวขอบคุณใผ ส่งการ์ตูนขอบคุณไปเหีย นึ่งคนต่อนึ่งวันก็ปอละ นึ่งอัน บ่ต้องส่งนัก เพราะจาใด เพราะว่ามันจะต้องแต่ง ต้องแต่ง ต้องแต่ง ทำหื้อเจ้าหมู่รำคาญ แล้วก็จะหนีออกไปเหียอี้นะ นอกจากการ์ตูน นอกจากข่าวสารหยังต่างๆ แล้ว ไม่ต้องนำไปลง ยกเว้นกิจกรรมของกลุ่ม ตี้เฮาก่ำลังทำอะหยังอยู่ สมมุติว่าเฮาก่ำลังแป๋งถนน วันนี้แป๋งตั้งแต่ไหนเถิงไหน ก็เอาไปลงเหียสักสามสี่ภาพนะ สักห้าภาพอี้เต๊อะ ภาพกิจกรรมของกลุ่ม เอาไปลงเหียห้าภาพ ถ้าเปิ้นลงแล้ว เฮาก็บ่ต้องลงอะ อี้นะ บ่ต้องไปแย่งกั๋นลง มีคนลงเหียคนก็แล้วไปละ ก็หันเหมือนกั๋น อี้เนาะ คนอื่นก็อดเอาเหีย ถ้าจะลงเอาไปลงกลุ่มอื่นปู๊น หรือว่าเอาไปลงกับไลน์ส่วนตั๋วตี้จะเอาหื้อใผหื้อใผ อันนั้นก็เป๋นเรื่องส่วนตั๋วของใผของมันไป แต่เรื่องของกลุ่มนี่เฮาก็พยายามงดเว้นสิ่งตี้ไร้สาระเกี่ยวกับกลุ่มเนาะ บ่ว่าจะเป๋นกลุ่มใดก็แล้วแต่เต๊อะนี่นะ อย่างกลุ่มตี้เฮาหันตั้งขึ้นมาเนี่ย ตุ๊ลุงก็เป๋นสมาชิกในกลุ่มนั้นอยู่เนาะ กลุ่มสร้างบูรณะวิหารเนี่ย อันนี้ก็ต้องพยายามอย่านำเอาสิ่งที่ไม่จำเป็นไปลงในกลุ่มนะ นอกจากสลิป นอกจากสลิป สลิปก๋านโอน อันนี้ก็ต้องเอาไปลง ควรจะเอาไปลง ข้าพเจ้าร่วมสมทบทำบุญมาเน่อ เต้าอั้นบาท เต้าอี้บาท ดังในสลิปตี้ส่งมานี้ เนี่ยเนาะ นี่อย่างกลุ่มบูรณะวิหารของวัดพระบาทอุดม น้ำบ่อซาววา อำเภอเมืองฝางเนาะ ตี้เปิ้นมีประสบอัคคีภัยเมื่อวันตี้ 27 ตี้ผ่านมานี่ ไฟไหม้ หลังคา ตังวิหารจั๊นบน บ่าเดี่ยวนี้ก็เปิ้นก่ำลังจะระดมทุน ไปสร้างไปแป๋งหื้อมันดีขึ้น เหมือนเก่าเหมือนเดิม เป๋นสถานตี้ประกอบศาสนกิจ เป๋นต้นว่าสถานตี้ทำบุญทำตาน เป๋นสถานตี้นั่งสมาธิภาวนา เป๋นสถานตี้ไหว้พระสวดมนต์ ก็เกยแป๋งมาแต่ก่อนเป๋นอย่างใด เมื่อไฟมันไหม้ไปแล้วก็เปิ้น พระเดชพระคุณต้านพระครูสุจิตตานุรักษ์เปิ้นก็พยายามตี้จะฮักษาไว้ ตังลุ่มเปิ้นบ่เต เปิ้นบ่เตละ บ่าเดี่ยวนี้ตี้ญาติโยมตังเมืองฝางได้ยินจากสถานีวิทยุ เมืองฝางตี้ว่า 100.25 วัดพระบาทอุดมเนี่ย ตี้ฟังอยู่บ่าเดี่ยวนี้ก็ถ่ายทอดออกอากาศตี้ปื้นวิหารหลังนั้นน่ะ หลังตี้ไฟไหม้น่ะ ตังปื้นมันบ่ไหม้ ไหม้ก้าตังบน เครื่องใจ๊ไม้สอยไหม้หมด เดี๋ยวนี้เปิ้นก็ก่ำลังรวบรวมเจ้าภาพ หลายอันหลายอย่างอยู่ สำเร็จไปเป๋นอย่างๆ เจ้าภาพเบาะนั่งของพระสงฆ์องค์สังฆเจ้า เบาะนั่งของ โยคีตี้จะไปปฏิบัติธรรม ก็รวบรวมกั๋นไป หันมีเจ้าภาพหลายคนแล้วนี่นะ เก้าอี้นั่นหมดไปแล้ว เรียบร้อยไปละ แล้วก็บางรายเปิ้นก็บริจาคเป๋น สิ่งของ บางรายก็บริจาคเป๋น อะหยัง เป๋นจตุปัจจัย เป๋นเงินเป๋นทองไป แล้วเปิ้นก็พิมพ์หนังสือเน่อ พิมพ์หนังสือไหว้พระสวดมนต์ แจกต๋อนตี้จะไปร่วมกั๋นไหว้พระสวดมนต์ อันนี้ก็ขออนุโมทนา แล้วก็จะได้เอามาแจ้งในกลุ่มสร้างทางสวรรค์เหมือนกั๋นเน่อ อันนี้ก็เดี๋ยวก็ เมื่อคืนนี้จะได้เอามาแจ้งหื้อกั๋นได้ฮับทราบเนาะ ก็เป๋นก๋านช่องทางนึ่งตี้เฮาจะได้ มีโอกาสได้ทำบุญนอกพื้นที่ เปิ้นตึงว่า เกิดเฮือหลายต้า มาเข้าหลายไห นี่แหละ จะกิ๋นเมื่อใดก็ดูตั้งจกดูตั้งกิ๋น ก๋านทำบุญทำตานก็เช่นเดียวกั๋น เฮาก็ทำกั๋นไป มีโอกาสตี้ไหนก็ทำตี้หั้นนะ ผู้บริจาคหนังสือ ตี้เอาไปถวายวัดพระบาทอุดม เดี๋ยวนี้มียอดแจ้งมาแล้ว 14,890 บาท นั่นนะ ใผจะหื้อจะฮอมเพิ่มเติมก็ขอเจิญเน่อ ต่อไปก็เป๋นหยัง รายก๋าน ตี้จะร่วม ตี้จะแจ้งหื้อกั๋นได้ฮับทราบ สีหมวดเก้า ลำปาง สาธุ เยี่ยมอย่างนั้น แม่กองคำ อ๋อ